안녕하세요. 세봄이들 시봄입니다. 오늘은요, 제가 좀비고 스티커를 소개해 볼 건데요. 슬라임 만지면서 할게요. 각도를 맞추고, 슬라임 진짜 느낌 좋아요. 슬라임 세트를 사가지고 만든 건데 진짜 예쁘죠? 그러면 오늘의 주인공을 소개해 볼게요. 뚜뚜뚜뚜뚜뚜뚜뚜 바로 이거입니다. 저 중고나라에서 이 스티커를 샀어요. 근데 시켰는데도 안 오는 거예요. 그래, 엄청 갖고 싶었는데 뭐 그래도 어쩔 수 없죠. 조금 찝찝했는데 아쉽다 했는데 아빠가 혹시 몰라서 오늘도 안 오겠지 이러고 그냥 우체통을 봤는데 이 세 개가 있다고 하더군요. 그 사람 진짜 좋았어요. 제가 이거 2개를 골랐는데 스티커 2개를 하면 하나가 무료로 한 장 준대요. 그래서 운동복가 나왔습니다. 운동복을 좀 싫어하긴 하지만 여기에 현지도 있고 선지도 있고 그러니까 너무 귀여워서 그래도 뭐 그렇다고 다른 애들 줄 수도 없고 버릴 수도 없고 그래서 그냥 잘 가지고 있습니다. 운동복은 일단 농구하는 애 이름이 뭐지? 얘는 이름 까먹고 얘는 마용규고요. 다들 뭐 좀비고 하시는 분들은 아시겠지만 일단 소개를 할게요. 얘네 셋은 야구부입니다. 얘 마용규, 얘는 그 태풍이, 그리고 얘는 규자욱입니다. 얘는 양궁 동아리 양양궁이고요. 얘는 현지, 귀엽죠? 그리고 얘는 죄송합니다. 진짜 죄송해요. 갑자기 영상을 찍는데 이럴 때 올 때가 있어요. 그래서 그땐 지웠다 하는데 지금은 뭐 찍고 있으니까 어쩔 수 없네요. 죄송합니다. 여러분 진짜 죄송해요. 얘는 양궁이, 얘는 현지, 그리고 얘는 얘 이름 뭐지? 장대한. 그리고 얘도 양궁 동아리 부장 홍사나이고 뭐 대충 다 아시겠죠? 그리고 조현빈입니다. 매지컬즈 파는 데는 여기밖에 없더라고요. 다른 데는 없어서 여기서 샀는데 진짜 예뻐요. 얘는 어디에서나 어디 좀비고 굿즈에서나 볼 수 있는 조현빈입니다. 여기 환한 조현빈이 있고요. 진짜 좋아요. 슬라임 소리밖에 안 나시죠? 여기 붓도 있어요. 그리고 진짜 좋아요. 그리고 얘는 딱히 뭐 설명할 게 없고 드디어 매지컬즈입니다. 좀비고 굿즈 파는데 스티커는 매지컬즈가 여기밖에 없더라고. 그래서 여기서 샀어요. 진짜 좋네요. 애들이 다 학교에 가져가니까 나도 하나만 줘 했는데 제가 아끼는 거라 안 줬습니다. 하나도. 줄 수는 있는데 여기가 텅 비면은 좀 그렇고 애들도 이 캐릭터들도 귀엽고 해서 안 줬습니다. 얘는 유리, 그리고 얘 동진이 뭐 다 아시겠죠? 일단 설명할게요. 얘는 예슬이, 그리고 얘 준호, 얘 현지, 얘는 선창인가? 선창이고요. 얘는 아람이, 제일 귀여운 아람이. 그리고 얘 동석이, 얘 나래, 얘 준영이, 그리고 얘는 송현우. 둘이 커플인가 봐요. 원래 예지 우빈인데 맨날 붙어 다녀요. 보이시죠? 붙었어요.
그리고 얘는 얘 우빈이, 그리고 얘 예지, 얘 연빈이, 얘는 수빈이, 그리고 얘 윤슬이, 그리고 양궁이 있네요. 나의 나 그린. 그리고 여긴 홍산화네요. 이렇게. 여러분, 이렇게 끝나면 아까우니까 하나 성대모사를 해드릴까요? 여러분들이 안 좋아하시겠지만 제 목소리가 그렇게 꿀인 편이 아니어서 너무 이상할 수도 있어요. 금비 사투를 제가 쓸 수 있거든요. 그래서 써보려고 하는데 악플이 달릴 것 같아서 해볼까요? 해보죠. 하하. 오빠야, 오빠는 어디나 잘생겼노? 하하하. 엄마야, 내 심장이 터질 것만 같다. 이게 끝인다. 네, 악몽이 빨리 끝나서 다행이죠? 하하하. 그럼 뭐 딱히 할 건 없으니까. 그리고 좀비고등학교 코믹스 10권 얼른 나왔으면 좋겠어요. 물론 엄마 아빠가 안 사줄 듯 싶지만. 그래도 얼른 나왔으면 좋겠네요. 그러면 새봄이들 안녕.